ও নাতি, ইগু কানো গেল রে? ও নাতি, নাতি কানো রে? ও বাড়ি থুড়া আয় চাই রে ভাই। ও ভাই, থুড়া আয় চাই। ও ভাই, থুড়া আয়। গরু ইগু কুন সময় থাকি ইগু আটালর মাঝে ধই রইলে, ইগু দিতে না নি নিয়া ক চাই। ডাইরি কানো হুনস না কুনতা না, বড় জ্বালা। বড় জ্বালা অইছে আমার ই নাতি ইগুরে লইয়া। আলার হালা, আলার হালা খালি খাইতো। আর খালি খাইতো, গরু কান হুনে না, দাইরও কান হুনে না। আলার হালা, আমারে বুড়া কি পরানো মারি ফালাই দিত, বুঝছো নি? বড় দুখ আমার অইছে। আইজ বিয়ান থাকি উঠিয়া গরু ইগু আটালর মাঝে থুয়া, ইগু নিত নি না দিত নি, তার কুনু খবর নাই। কানো রে নাতি, ও নাতি কানো রে, ও নাতি, ও শিকন আলী। ও ভাই, থুড়া আয় চাই রে ভাই, আমার লাগি চাই। দূর বেটা, ও ভাই, আর তারে জেং জেং করত কিতা লাগি? তোর বাপ মরার বাদে তোরে পুইলাম পালিলাম, এর কুটুন গরম দেখাস কিতা লাগি? ও ভাই, আয় চাই। আল্লাহ। ও ভাই, দে আমার চা গুনো। আর কুনতা কইও না আবার তুমি। ও ভাই, দে আমার চা। আমার ঘরো কত কাম পড়ি রইছে। তুই একলা কাম করস নি, আমিও তো তোরে করিয়া দেই না। তোমার কাম আর বেয়া, তুমি সারাদিন বইয়া এই সিলাই না, হর, বাবু বাড়ি যা, হর। কুনতা কইলে তো গরম অই যাও। হর। এর লাগি কইছি তুমি বিয়া কান করো। যা, হর। আনাইলে আমার তোর বিয়ার সময় অই গেছে নি, তোরে বিয়া দিলাইতাম। তখন তোমার সময় নি, মাসি তোমার দিবা নি বেটি। কিতা মাতে রে, ইটা রে, কই কিতা তখন রে? আমার সময় বিয়া। যার থাকি হর, আনাইলে কোমর ভাঙি লাইমু, বুঝছো নি? গরু রইলো, দাই রইলো, ইটা কুনতা করস না। আল্লাহর হাল্লা, আল্লাহর হাল্লা, আল্লাহর হাল্লা। আল্লাহ। ওই নাতি রে, ও নাতি। কিতা? ও জীবন, ও ভাই, আয় রে বেটা, কিতা খালি গরম দেখাস, ও ভাই, দি আয় রে ভাই। ও ভাই, দি আয় চাই থুড়া। কিতা অইছে? তোমার আবার কি অইছে? সাবর ফেলাই তো গুনে, চাই ধর। ধর, সাবর ফেলাই। আচ্ছা, বলো, তুমি কিতা বলো? আমি তোমার বলো বউ নি। তুই আমার নাতি রে, রে বাবা, তুই নটক মাত মাতর কিতা লাগি? সাবর ফেলাই তো গুনে, বাবা, আমারে জানে মারি খাইছে। ইটা কিতা কইলে? ওগু লইয়া যাইতে নু কইছি তোরে, কথা হুনস না কেনে লাগলি? ওগু লইয়া আর কথা কইও না তুমি আমারে। তুই ওগু লইয়া যা, আমারে হুক্কা ওগু আনিয়া দে চাই। তামাক ওগু আনি দে। আল্লাহ। থু, থু। আয় রে হায়। নাতি ওগু কানো গেল, ওগু ঘরো আছে নি কিতা নি? ওগুরে আরেক ডাক দেই চাই। ওগুরে আরেক ডাক দেই চাই। আমার তামাক খাইলে না তো অইতো না। ও শিকন আলী। কিতা? ও ভাই, আয় চাই রে ভাই, হুক্কা গুটা লইয়া, ভাই, আয় চাই। কিতা করস গরম, মোবাইল দেখরে না কিতা? কিতা, কিতা অইছে? তুই খালি আতে আইলে নি, তোরে নু কইলাম হুক্কা ওগু লইয়া আইতে। আরে রে, তোমার তো যন্ত্রণা ইতা ভালা লাগে না বা। ও চাও চাইবা। বারবার তো তোমার কি ওটা লাগে, ওটা লাগে, কিতা লাগে তোমার? ও চাও চাই, গরম অই গেলে কিতা লাগি রে ভাই, মোবাইল টিপিতে নি ঘরর মাঝে বইয়া কথা। আমি আমার চেষ্টা করি, আমি তোমার বউ, তুমি যে তোরা আমার পাশে যে। তুই আমার বউ না রে, আমার নাতি রে বেটা, এর লাগি। নাতি না বলে তো তুমি গুটা অইলাম, কিতা লাগে বউ? আল্লাহ, বুড়া মানষর লগে কিলা মাতা লাগে, ওগু বুঝস না নি? কিতা আনতাম, কিতা? ও আমার হুক্কা ওগু জ্বালাইয়া আন চাই। হুক্কা লাগে। ওগু জ্বালাইয়া আন চাই। ইগু কিতা অইছে, ইগু কুকুরে কামড়াইছে না কিতা রে, ইগু হালার হালা। কইলে কথা হুনে না। ওগুর বাপ মরার বাদে ও, নেও তোমার হুক্কা। দে চাই। আর কিতা লাগে নি? তুই ওগু আনি দিতে তো সময় যায় নি? সময় জীবন নাই, আমার কত কাম করে দিছিল। আমি ওর হালা, কিতা হালা, হালা, বাড়ি যা। এই, বুড়া গেছে, বুড়া গেছে, তাই নিয়ে গেছো। ও খাইছে, খাইছে, হালা, হালা। খাইছে। ও নাতি কানো রে। ও নাতি। কানো রে ভাই শিকন আলী। কিতা অইছে? ও ভাই, আয় চাই, হুক্কা গুটা নে চাই। ইগু আগুন নিবি গেছে রে ভাই। ও ভাই, আয় চাই। কিতা? ওগুর আগুন নিবি গেছে, ওগু ঠিক করি দে চাই আমারে। আর কোনটা জানো কোন? ওগু ঠিক করি দে রে ভাই। ইটা কি খাওয়া শুনে আছে তোমারও কইতা। বিড়ি খাইলে মেস লাগে, তামাক খাইলে টিকি। আর ছোট কালে বিয়ত করলে লাগে বানের খিলি। তামাক খাইলে তোমার কথা লগর অইতো, আমি এবার তোমার ইচ্ছা পানি ইয়ে করিয়া। ও চাচা, আমারে হে আর এখান কিতা একদম ডায়লগ মারি দিল রে ভাই, কিতা কইলে কুনতা বুঝলাম না। কেনে কথা? তুমি কিতা কইলে? আমার লাগে তুমি প্রেম প্রীত করছো না? আমি প্রেম সেম ইতা বুঝি না রে ভাই। প্রেম সেম বুঝি না। এর লাগি তো তোমার বুঝলো না। প্রেম সেম বুঝি না। ওগু জ্বালাইয়া আনি দে, ঠিকই দিয়া জ্বালাইয়া দে রে ভাই। আল্লাহ, এ আল্লাহ রে বাবা, ইটা কিতা অইছে রে? কিতা অইছে রে? পেটর মাঝে কামড় মারি ধরলো, কিতা লাগি? হুক্কা ইগুর মাঝে কুনতা দিলাইলো না কিতা রে? শিকন আলিয়ে রে? কিতা দিল রে বাবা? এ আল্লাহ, ইটা কিতা করে রে? শিকন আলিয়ে কিতা করছে রে? হুক্কার মাঝে কুনতা দিল না কিতা? এ আল্লাহ, এ আল্লাহ রে বাবা, ইটা কিতা কামড় মারছে রে? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ রে। ইয়া আল্লাহ, শিখন আলী কিতা করছে রে ইটা রে? ইয়া আল্লাহ, ইটা নাতিয়ে কিতা করছে রে? ইটা নাতিয়ে কিতা করছে রে? আমারে তো জানে মারিলাইছে রে বাবা। ইয়া আল্লাহ, পেটর বিষে তাই পাইয়ার না, উকাত কুন্তা দিল না কিতা? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ রে বাবা। পেটো ইটা কিতা কামড় মারছে রে? ইয়া আল্লাহ, ইয়া আল্লাহ, ইনো পেটো কিতা কামড়, দূর ইগু আবার ইনো কিতা আবার? ইয়া আল্লাহ, ইয়া আল্লাহ, ইটা কিতা কামড় মারছে? ও দাদা, কিতা রে? ও, হুনি যাও, হুনি যাও। কিতা হুনতাম, এলকু বেশি করি কিতা অইছে? কামড় মারি টনটনি আগায় দাও, কিতা অইছে তোমার? লেট্রিনো যাইতাম রে ভাই। কেনে? ওলা ঢিলা অইছে নি? ওই, ওই। লেট্রিনো যাই খালি যে টনটনি আগায় দাও যে। কচিবার দোয়া জানো নি তুমি? কচিবার দোয়া কিতা আমারে কইয়া দে চাই। তুমি চিনো না নি? আমি তো চিনি না রে ভাই। ইয়া আল্লাহ, কও চাই, তোমার লইয়া তাও টেনশন ফিরলাম আর কি। জানে মারিলাইছে রে, ফট করি কস না রে, আইছে রে, আইছে রে। লেট্রিন করিয়া তুমি ওগু পড়িও, আন্ডে বদনা, লরে পানি, হ্যাঁ। কারে ফুটকি, সুয়াসের পানি। ওগু পড়িয়া হসিও। আচ্ছা, আগা বেশ অইবো নি? আগা বেশ অইবো, জলদি পারো। আগা বেশ অইবো নি, আল্লাহ। বুঝছো নি? আল্লাহ, আচ্ছা, অইবো, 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 অইবো। অইবো, ইখান কিলা উঠিতাম রে ভাই। ইয়া আল্লাহ, জানে মারিলাইছে রে। জানে মারি ও দাদাই। দাদাই। কিতা রে? ও, বারো না জলদি। কিতা অইছে রে? বারো না জলদি, আমি তো খুব 1 ঘন্টা অইছে। আমার পেট লামের রে ভাই, আমি কিলা বার অইতাম? বারো, বারো জলদি বারো, আমি যাইতাম। দূরে রাখোস না রে, পেট লামের রে, তুই কিতা করোস আমার? তোমারে দোয়া কে দিলাম বা, তুমি বারোইতায় না, কইছে। আরে ভাই। মারিলিছে জানে, 1 ঘন্টা অইছে, বারো না। কানো বা, বারো না। জলদি বারো, জলদি বারো। আরে মারিলিছে। 1 ঘন্টা অইছে। কিতা, কিতা করোস? জলদি বারো। তুই আমারে তো বালা করি হসিবারও দিলে না, কইছে। কতদিন লাগে রে হসা? তোমারে দোয়া করে দিলাম, ফট করি আগে হসিয়া বারো। ওই লইয়া যা, সাই ওগু। দে, জলদি দে, জলদি দে। ফট করি আইস, আমার পেটো কামড় মারি দিছে। ফট করি আইস, যা। ফট করি আইস। আল্লাহর হালায় আমারে তো জানে মারে। ও শিকন আলী। কিতা অইছে? বারোস না রে বেটা, ফট করি। দূর বেটা, ইগু কিগু হামাইছে কছাই। কমসে কম তো তুই লেট্রিনো আইতে আমারে এগু টেলিফোন করতে পারোস না নি কছাই। তুই কিতা দোয়া কইছো, তুই যেটা দোয়া কইছো, ইগু আমার আগাও বারইছে না, ফট করি বারো। ফট করি বারো রে, আমার পেটো বিষ করে। দূর বেটা, বারোস না রে, ফট করি। ইটা কিতা করে রে? ওই বারোস না রে, পেট লামের রে। আমি কিতা করতাম তে? জলদি বারোস না, জলদি বারোস না। কমসে কম আমারে ফোন করতে পারোস না নি বেটা তুই। ও দাদাই। কিতা কইছে, বারো রে। পেট লামের রে, ইয়ে করো, খেতে দিবা দিলাও, যাও। ওই খেতে দিবা দেওয়া যাইতো না রে, ফট করি তুই বারো রে, পেট লামের রে, আমারে জানে মারিলাইছে রে। কিতা, কিতা, ওই শিকন আলী বারো রে, বারো রে, জলদি বারো রে। কিতা, কিতা করে, ও আমারে পেট ফাটাইলা রে, ওই লামের রে পেট রে। আল্লাহ, নাতিয়ে কি ভাত রান্ধিল নি কিতা নি, 11:45টা বাজি গেল গিয়া। ও নাতি কানো রে, ও নাতি। কিতা অইছে? ও ভাই, থুড়া আয়। কিতা? ভাত রান্ধিছস নি? কিওর ভাত? দুগু ভাত দেস রে ভাই। এখন ভাত খাওয়া হইতো, আমিও করছি, তে সারাদিন আইছি বাড়িত, আমিও কোথা খাইছি। কিতা, কিতা মাতিলে কছাই? 11:45টা বাজি গেল, বেমারি বেটা ভাত দুগু দিতে না নি? বেমারি বেটা বিয়ান আমার কইয়া গেছে, আমি বাড়ি গরু লইয়া আমার কি দিত? ইটা কি গে চাইতো রে বেটা, তোর বাপ এগু নাই, মরি গেছে, কিতা গরু চাইতাম, তোমারে ভাত আনতে কইতাম, 12 ঘর ঘুরি ঘুরি আইছো, কেউ দিছে না তোমারে ভাত। এখন ভাত হইতে পারতাম, ভাত নাই আমার কাছে। দুগু ভাত দে রে ভাই, 2টার সময় দিতে নি। আমার কাছে নাই ভাত, ভাত আমি রান্ধিছি না, ভাত নাই। ভাত কিতা, কিতা কয়? ও বাদি যা, দুগু ভাত দেখি যা, না, না, ফুটকি দিমু কই বাড়ি, হরন থাকি। এ, তুমি যাও, আমার কাছে ভাত হইতে পারতাম। কিতা লাগে, আমার ধাক্কা কিতা লাগে? ভাত নাই। ধাক্কা কিতা লাগে? তুমি আমার কাছে না, হইতো না, হইতো না, ভাত আল্লাহ, আল্লাহ, আল্লাহর হালা, আমারে মারি ফালাই দিছে, মারি ফালাই দিছে, উবাস মারি লইতো আমারে। আল্লাহর হালা, আল্লাহ, আল্লাহ, দেখি চাই নাতিরে ভাত গুটিলাম, ভাতও হইল দিল না, কইয়া ধাক্কাইয়া ঢুকাইয়া ধইল না, আল্লাহর হালা, আল্লাহর আল্লাহ, আল্লাহর আল্লাহ, আমার কোমর গেছে গি রে, আমার কোমর গেছে গি, ওগুয়ে বাপ মরার বাদে আল্লাহর আল্লাহরে ফুইলাম, ফালিলাম, এগু আমার লগে কিতা করে, আমার লগে কিতা করে, আত উঠাই দিছে, আত উঠাই দিছে আমার উপরে। আল্লাহ, আল্লাহ মালিক, আল্লাহ, আল্লাহ, আল্লাহ। দেখি চাই, ও বিছনা ওখানো জাড়ে না, বিছনা ওখানো জাড়ে না, হালার হালায় ওখানো জাড়ে না, কিতা করে না, মাটি সাটি, মাটি। আল্লাহ, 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 ভগবান থাক, আল্লাহ, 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 জানে মারি লাইছে, জানে মারি লাইছে। এগু কিতা করতাম রে, কিতা করতাম, আখলে কুন্তা কুলার না। গাঁও ঢুকি এগু মানুষ কইয়া মেম্বাররে কই দিতাম নি গিয়া। আমারে ধাক্কা মারলো, ধাক্কা মারলো আমারে নাতি ওগে। আমি যাই যাই মেম্বাররে গিয়া এগু বিচার দিয়াই, আল্লাহর হালায় আমারে ঠেলা মারি ফালাই দিছে, ঠেলা মারি ফালাই দিছে। আল্লাহ। সালাম আলাইকুম, তরমুজ আলী চাচা। ওয়ালাইকুম সালাম। কুনবায় যিতায়? ও তো যাইতাম রে বাবা, মেম্বরর বাড়িত, বুঝছো? বুলে বিয়া খান করতায়, ওখানো মাথা যারা না কিতা? কিতা কস রে বেটা? সুন্দর করি ক চাই। ওই আর বিয়া খান করতায়, ওখানো মাথা যারা না কিতা? আমি কিওর বিয়া করতাম? তোরে কিগে কইছে বিয়া করতাম রে? বললাম নু, বলা নু। দূর বেটা, আমি কিওর বিয়া করতাম? মাটি গুদি বাক্কা সুন্দর মুখা, ওগু আমারে দিলাও না। কিতা করতে ইগুদি? এগুদি কিরা করতে? আমার দাদার গেছে দিলাম হয়তো। দূর, দূর, বেটা লতা, বেটার ফুয়া, হালার হালা। হালার হালা, বেশি হালার ফুয়া কয়, তারে বিলে লাঠি ওগু বিলে দিতাম। হালার হালা, বেশি হালার ফুয়া। ও মেম্বর, ঘরো আছো নি বা? ও member, member sub ঘরো নি বা? ও ভাই, আছো, আমি তরমুজ আলী বা। বাবু, আও, ঘরে দিও। তরমুজ চাচা। ও, কিতা অইছে? আও, বও, আও। আমার ঘরো ইগু কিতা সরকি চলে না কিতা? ওই, ইগু বিদেশর। ইগু বিদেশ থাকি আনছো? ওই, ওই, বিদেশ থাকি আনছি। দেখি, থুড়া পানি খাই রে ভাই। ইগু কুন জাগার পানি রে বা? ইগু কুয়ার পানি খাও। ভালা আছে নি? ভালা, ভালা। তে তো ইগু পড়িয়া খাইতে লাগবো। বাড়িত নাতিও বড় দিগদারি দের, বুঝছো নি? আর তুমার পানি ইটা খাইয়া যদি বাদে আমার আরো কুন সমস্যা অয়, তে তো ইগু দেখা লাগবো। গাঙ্গর মুড়ো খুঁটি নাটি গাই পড়েছে ডলা দেখি। গাইর নাম সরস্বতী, বাচ্চার নাম জিঙ্গার ফুল, আসমান ফাটাইয়া রই তুল। বুঝছো নি? পড়িয়া খাওয়া লাগে, আর নাইলে বিপদ আছে, বুঝছো নি? খাও, খাও, খাও। ও পানি অগুন তুমার চকির তলে থইও, মশা দিগদারি দিতা না, বুঝছো নি? তুমার অনো আইছি কিতার লাগি ভাই, মেম্বার সাব, তুমি তো আমরার গাঁওর মেম্বার, বুঝছো নি? ভোট দিয়া তুমারে মেম্বার বানাইছি সবে। ওই যে আমার নাতি শিকন আলী, হ্যাঁ। ঘরর মাঝে বড় দিগদারি দের আমারে, বুঝছো নি? তারে আমি কিছু কইলে আমার কথা হুনে না। আমারে ঠেলা মারছে, অত তারে কইলাম আমি গরু অগু রইছে আমার বাটানো, বুঝছো নি? অগু নিয়া দে না, ঘা খাইতো, বাটানো গরু রইছে। তারে কইতে কইতে আমার কথা অগু হুনে না, বুঝছো নি? আর ভাত খুজিছিলাম, আমারে দুই তিন ঠেলা মারিয়া গাড়ির মধ্যে ফালাইয়া একবারে উল্টাইয়া উল্টাইয়া, ওই দেখো আমার অনো জখম করি লাইছে বুড়া বেটায় আমি, বুঝছো নি? হালার হালায় বড় দুখ দের আমারে, বুঝছো নি? আর ও কত সময় আইতে সময় রে ভাই আমারে ও বেশি হালার ফুয়ায় বড় কষ্ট দিছে, বুঝছো নি? আর লাগালাগি করে, ঠেলাঠেলি করে, লাঠি ধরিয়া টানে, পাঞ্জাবি ধরিয়া টানে, ও বেশি হালার ফুয়ায়। ও বেশি হালার ফুয়ায় তো তোমার লগে লাগে। ও তো কিতা কইতায়, আমারে জিকার করছে, কানো যাইতা, কইছি মেম্বারর বাড়িত, আরো আমারে টানিছে রে ভাই, বুঝছো নি? তে আমরা 2-4 দিন বাদে তোমার অগু দেখিয়া দিমু আমরা বইয়া। আরো গাঁও দেশর আমার দুই চাইরজন মানুষ লইমু, মুরব্বি লইয়া বইয়া দেখিয়া দিমু। অইবো না নি? অইবো তো, ঠিক আছে। কষ্টর উপরে কষ্ট ভাই, বুঝছো নি? আমি বাঁচিতাম না, মরি যাইতাম পারি মনো কয়। বিচারটা করি দিবায় রে বাবা। মেম্বার, আমি উঠি যাই, বুঝছো নি? যাও, আল্লাহর রহমত। তোরা দেখিয়া দিবায় রে দিমু, বাবা। দিমু, দেখিয়া দিমু, যাও। বুঝছো নি? আমি যাই। হ্যাঁ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আল্লাহ। আল্লাহ। ইগু কিতা রে? ও, ইগু কিতা রে? ইগু ছাগল নি রে? ও মায়ারুন। ইয়াল্লা, ইগু তো উঠিয়া গেছে গি রে। দূর আল্লাহর হালার, আমি তো কই ইগু আমার ফুয়া নি কিতা নি। আসসালামু আলাইকুম, তুমি। ওয়ালাইকুম বাবা, বাদ দিও যা। কানো গেছলা? ও মেম্বারর বাড়িত গেছলাম রে বাবা। মেম্বারর বাড়িত কিতা করতা? ও মেম্বারর বাড়িত গেছলাম, আমার নাতি ওকে খালি দিগদারি করে, বিচার দেওয়াত, বুঝছো নি? ও, না, আমি হুনছি তুমার বিয়া এখান বুলে লাগছে, ওখানোর কুনু মাত কথাত গেছলা নি? ও, হুনো, চাই, চাই, বা, আর এখান কিতা উল্টা পাল্টা বকো। হুনলাম নু বা, আমি এর লাগি তো। তুই কিগুর ফুয়া রে? ও চাই আমার। আমার বাবার নাম দি কিতা করতা? তোর বাবার নাম তুই জানোস না নি, কও চাই? না, না, আমার নাম জিজ্ঞাসা করো, আমি কইতাম পারবো। তে তোর নাম কিতা আমারে কও চাই? আমার নাম তো আব্দুল খালেক। তোর নাম আব্দুল খালেক, কিগে কইছে তোর নাম আব্দুল খালেক? আমার বাপে থইছইন তে আমি। আচ্ছা, আচ্ছা, ঠিক আছে। তোর বাপে থইছইন নি আব্দুল খালেক? দেখি তোর নাম বানান কর চাই, কিতা রে বেটা? কিতা মাতো, আমি আমার নাম চিনি না নি বানান? তে কইতে তো। আকাশর আ, মাটির দুল আব্দুল। আর বাদে কিতা? মায়ে কয় খা, বাপে কয় লেখ, আব্দুল খালেক। তে তো হালা হালা আগে কইতে। শিক্ষিত ফুয়া রে, তুই তো শিক্ষিত। ইগু তো বড় মজার জাগা রে বাবাই। দেখি চাই, অনো না বইতাম না, উবাই যাই। ইনো আরাম আছে, বড় সেবা আছে। আচ্ছা, আমার ফুড়ির বাড়িত আমি যাই চাই। ফুড়ির বাড়িত গিয়া কত সময় বইমু। আর ইনো কিতা করতায় বুঝছো নি? নাতিগেও দিগদারি দের, আর পথে ঘাটে আমারে অউ আব্দুল খালেকে দিগদারি দেয়, আর অউ বিশির ফুয়া যে এগু আছে বিশি, বিশির ফুয়ায়ও দিগদারি দেয়। আল্লাহ, আমি যাই চাই আমার ফুড়ির বাড়িত। না যাই গিয়া ইনো আর উবাইয়া লাভ নাই। আল্লাহ, আল্লাহ, যাই চাই, যাই চাই। যাও দামান অগুরেও কইমু দুখান কথা। আর ফুড়ি অগুরেও গিয়া কইয়া আইমু। এখন আমার তো আর ক্ষমতা নাই, বুড়া মানুষ, কত করতায় কও চাই। আল্লাহ, আল্লাহ। উফ, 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 উফ। গরমে শেষ। চাচা, গদা এগু হরাও না। কোচা মারিয়া মানু কানা করিলিতায় নি? ইগু আমার লাঠি রে বাবা। কানো যাইতায় তুমি? হুরির বাড়ি যাইতাম। ইতা কিতা হুনি খালি বিসির ফুয়ায় কয় তুমি বিয়ার এখান বিলে কররায়। অখান এক মাত কইলে নি রে বাবা। এ, আস্তা গাঁও উড়ের এলকু। ই কথা তোরে কিগে হুনাই দিল? বিসির ফুয়া কইছে আমারে। ও বিসির ফুয়া অগু তো খবিসর ফুয়া, বুঝছো? এখন তুমি ইতা কিতা হালত কররায়? তুমি বিয়া করতায় নি না তুমার নাতি বিয়া দিতায়? বিয়া তো কইলে নাতি করতো, নাতি করে না রে ভাই, বুঝছো নি? তে নাতির বদলি তুমি করতায় নি? আমি করিয়া অইতো না তো। কেনে? বারে খালি বিসির ফুয়া কর, তুমি বিয়া করতায়। আমি করতাম না রে ভাই, আমি বুড়াকি বয়সো কিলা বিয়া করমু কও চাই? তুমি যে হালত লাগাইছো না নি, মেম্বার লইয়া আগে তুমার বিচার। ফেন কচু দি বাড়িয়া তুমার লাড়ির বাকল দিমু। কথা করতে নি, ও বুড়া বয়সো আমারে খসাই দিল। তুমি ইতা করো কেনে? এখন তুমি ইলা করো তে জোয়ান ছুকরাইন্তে কিতা করতা? আমারে তুন বুড়াকি বয়সো আর এখান বিয়া করাইতি না কিতা? ইতা তো বিসির ফুয়া কর, আস্তা গাঁও উড়ের এখন। ও বিসির ফুয়ারে তুন কানো পাইছস? ও তো বাজার থাকি আইতে পাইছি। আচ্ছা, আমি তারে জিগার করমু, যা। হ্যাঁ, যা। বিসির ফুয়ারে জিগার করমু। যাও, যাও। ইটা দামরে, ইটা কিতা দিছে রে? ফাঁকা করি লাইছে না কিতা রে? ইয়া আল্লাহ মালিক, ইটা করছে কিতা দামরে? ইয়া আল্লাহ। ও বেটি, হাওয়ারুন ঘরো আছত নি গো? বেটি, হাওয়ারুন ঘরো নি গো? ও বেটি, মাই হাওয়ারুন। কানো রে মাই, ঘরো না আছত? আব্বা তো, আসসালামু আলাইকুম। ওয়ালাইকুম ইয়া আল্লাহ, আসসালাম। তোমার মানে কান থাকি আরা? ও তো বাড়ি থাকি আইয়া। বও, বও, বও। বুঝছো নি? আল্লাহ, আল্লাহ। ও তোমার সত্যি ও বুঝরা ছাড়ো না তো বাবা। আর ঘরো নাই তো, মনে হয় ডাক্তার নাই। আচ্ছা রে বাবা, বলবো। দাও, পানি খাও। কিতা অইছে? বেজার কিতা? আমি তোমারে কইমু রে বাবা, ও আমার কারখানা ফোন লাগি, বুঝছো নি? কিতা অইছে? তোরা রাখো রে বাবা, পানি ওগুলো খাইতে। পানি খাও। গাঙ্গর আপ নদীর জল, আপ জল, এই পানি ওগুন ভরিয়া খাই রে ভাই। বাবা তো বালা আছে নি পানি? হ্যাঁ, পানি বালা, বালা, পানি বালা। আচ্ছা, ঠিক আছে, আমরা দেখি তো। আচ্ছা, তো বাবা। আরো 2-3 দিন আইসো, আরো। আর এগুলো আমি লইতাম না রে বাবা। তোর চাচাই দিকে ঘর মারি দিলে আবার। ইয়া আল্লাহ, এগুলো তো আব্দুল খালেক রে। দেখি যাই। Hello, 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 Abdul Khalek নি রে? কিতা রে, টাওয়ারর প্রবলেম না কিতা? হ্যালো, কিতা রে? আব্দুল খালেক নি রে? কিতা অইছে কও চাই? হ্যাঁ? আমার নাতিয়ে কিতা করছে? গরু বেচি লাইছে নি? আশাও করে নি শুনতে পাই। ওই, ওই। আচ্ছা, রাখ, আমি আমার ফুরির বাড়িত আছি, বুঝছত নি? আমি আইয়ার। তোর চউখে দেখছত নি তুই? ইটা কিতা মাতিলে? ও বাবা, ও বাবা রে। কিতা অইছে? ও বাবা, আমার গরু বেচি লাইছে রে। হ্যাঁ? বাবা, আমার গরু বেচি লাইছে। হাছা নি? আমার গরু বেচি লাইছে রে বাবা। কিতা কথা মেলকো কও চাই? লাস্টে গরু বেচি দিছে। ও যাই গরু বেচি লাইছে, ও জীবন আলী ওকে। ও জীবন আলী আমার গরু বেচি লাইছে। ও তো আমি মরার বাদে সিন্নি করতাম, বুঝছো নি? হাছা নি? গরু বেচি লাইছে। তে তুমি আমার যাইও আমার বাড়িত রে বাবা। আচ্ছা, যাইমু, যাইমু, যাইমু। আমার বাড়িত যাইও, গরু বেচি লাইছে, আল্লাহ, আল্লাহ, সব বলে দুধ-দাড়ি ঢের আমারে। কষ্ট আমি আছি। আমি এরকম আচ্ছা। যাইবি রে বাবা, বুঝছো নি? আচ্ছা, তো আসসালামু আলাইকুম। জানাইও। ওয়ালাইকুম আসসালাম। জানাইও। ওই বাবা, জানাইমু। জানাইমু, কও চাই, এখন গরু বেচি লাইছে, আমার তো মাথার দুধ ধরি লাইছে রে ভাই। গরু ওগু থইছি, মরার বাদে সিন্নি করতাম। আল্লাহর হাল্লা যাই চাই, এ আমার গরু বেচি লাইছে, আমার গরু বেচি লাইছে, আমি তারে গিয়া দুইটা কথা জিকার করি। ও নাতি কানো রে, ও নাতি শিকন আলী, ও নাতি কানো রে, ও শিকন আলী। কিতা? ওই তুন গরু বেচিলে কিতার লাগি? তুমি বাড়িত আইয়া শুরু করিছো নি? তুন গরু বেচিলে আমারে আব্দুল খালেকে কইছে। কি কইছে? আব্দুল খালেকে কইছে গরু বেচিলে না, তুমি অইছে গাঁও গাঁও কইয়া কইয়া বেড়াইতরা, বিয়া করতা তুমি আর এখান। তোরে কিগে কইছে? গরু বেচিলিছি আমি। তোরে কিগে কইছে রে? মানষে মাতিতরা হুনছি আমি, হুনিয়া বেচিলিছি গরু, এখন বাড়িও বেচিলি, হুনতে কি তুমি কিলা বিয়া করো? দূর হালা হালা, কিগে কইছে? কিগে কইছে আমি বিয়া করিয়া দে হালা হালা? সারা গাঁও গাঁও মানষে কইতরা তুমি। দূর হালা হালা। সারা ও বাড়ি যা, যাই। তুমি বাড়ি থেকে কিতা কথা বুঝা? বসাই। মাথা আছে গরু। তুন গরু বেচিছত তে পয়সা কিতা করছত কও চাই? জুয়া খেলাইলিছি আমি। জুয়া খেলাইলিছত নি? হ্যাঁ। ইগে ইটা কইলো কিতা রে? ইগে কয় জুয়া খেলাইলিছে, আমার তো হার্ট অ্যাটাক করি ফালাই দিছে। আল্লাহ, আল্লাহ, আমার জানে মারি লাইছে রে। ইগে কইলো কিতা রে? আল্লাহ, কিতা কইলো কিতা রে? আল্লাহ। হার্টো মারা উঠি গেছে রে ভাই। হার্টো মারা উঠি গেছে। হার্টো মারা উঠি গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ রে মাই, আল্লাহ, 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 দাদাই তো হাত হাত রে ভাই। হ্যাঁ, আমার জানে মারি লাইছে রে। হার্টো মারা উঠি গেছে রে ভাই। আটা মারা উঠি গেছে। আল্লাহ, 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 আল্লাহ। আমারে হাটো মারা বেমার তুলিলাইছে, জুয়া খেলাইলাইছে, গরু বেশি, আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ। ডাক্তার বাবু, ও ডাক্তার বাবু। কিতা অইছে? ইয়া আল্লাহ, সোনাপুরর ধস নামি গেছে। মেঘ নাই, বাদল নাই, ধস কিতা নামছে? কি অইছে? না, দাস্ত অইছে, দাস্ত। ও, পেটর ধস নামিছে। পেটর ধস নামিছে। আচ্ছা, কোন দিন থাকি? এটা গত আজ দীর্ঘ 5-6 মিনিট থাকিয়া। আচ্ছা, আচ্ছা, ওষুধ ওষুধ খাইছো না নি? না, তো ওষুধ নাই, আপনার অনো আইলাম, আপনে যেতা পারইন দেইন। আচ্ছা। বাঁচার একটা লাইন দেইন। ইটা গ্যাসর দোয়াই খাইলে ঠিক অই যাইবো। আচ্ছা। ডাক্তার বাবু, বালা বালা দাস্ত কমিবার ভাইটামিন দেও। খাইয়া আমার শক্তি বাড়িতো। সব অইবো, সব অইবো, দেও, তোরা আরাম পাইতাম। আল্লাহ, ইয়া আল্লাহ। আমার ওষুধ লেখা আছে, বুঝছো? আচ্ছা। ইটা কোন দোকানো, কোন দোকানো পাইমু? বারো লো, বারোর দোকানো পাইলিবা। আচ্ছা। বুঝছো নি? আচ্ছা। অনো গ্যাসর ওষুধ আছে। আচ্ছা। সকালে একটা, আল্লাহ। খালি পেটো। আল্লাহ। ভিটামিন আছে দুইটা। আল্লাহ। বেদনার আছে একটা। আল্লাহ। ফাইল আছে একটা। আচ্ছা। খাইলে আচ্ছা। কমি যাইবো। আরে বলে কিয়া দেও? না, না, অইবো। ঘুমাইলে আমার চোখ মুজি যায়। না, না, না। ঘুমাইলে চোখ মুজি যায়। চোখ খোলা রইতো। খোলা রইতো। একটা ড্রপ দিয়া। আচ্ছা। কোন তিন ফুটা করি দিবায়। আল্লাহ। চোখ খোলা থাকবো। আচ্ছা। ঠিক আছে? হ্যাঁ। চাইর ফুটা আবার দিও না। আচ্ছা। হ্যাঁ। এমন মনে কর রুগী আইন, ইটা তো মানে বুঝা বড় মুশকিল, আমি কিছু চিন্তা করি পাই না। তার দাস্তর, হে কয় তার বলে সোনাপুরর ধস নামি গেছে। হায় রে পাগল অকল, ইস, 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 তার নিজর মাথাত ধরাইবা। ভাই, আস্তে লামা রে ভাই। ভাই, আস্তে লামা চাই। আস্তে লামা চাই। আস্তে, আস্তে, আস্তে। আস্তে লামা চাই। আস্তে, আস্তে। আল্লাহ। আস্তে লামা রে ভাই। আল্লাহ। আল্লাহ। এমন টাইমে এলাম, ডাক্তার বাবু বাসাত আছইন কি না, কইতে পারি না। আল্লাহ, মারে মারি লইবে রে ভাই। আল্লাহ, আল্লাহ, ইখান ইনো কিতা রে ভাই? আল্লাহ, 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 আল্লাহ। কিতা করে তোমার জানো? আল্লাহ, আমার জানো দিকদারি করের রে ভাই, দিকদারি করের। আচ্ছা, রাখো। অস্থির করের, অস্থির করের। আল্লাহ, আল্লাহ। ডাক্তার সাহেব আছইন নি বা? আল্লাহ। হ্যাঁ, হ্যাঁ, হ্যাঁ। আল্লাহ। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আল্লাহ। আস্তে, আস্তে, আস্তে। কিতা অইছে? কিতা ব্যাপার? মানে গরমে আস্তে আস্তে করো, কিতা করে পড়ি গেছিল, তানে ধরিয়া লই আইছে। আর খালু কোন তান জানো বলে ওরা তাড়া করে। ইয়া করো। আ করো, চাই। একটু বড় করি শ্বাস লও। হ্যাঁ। হ্যাঁ। একটু করি শ্বাস লও। হ্যাঁ। হ্যাঁ। ও নাতি রে। ও। ও নাতি। সকালে লেট্রিন অইছে নি? হ্যাঁ। সকালে লেট্রিন অইছে নি? অইছে, অইছে। কিলা অইছে? অইছে, পাতলা অইছে, পাতলা। আর সকালে পেশাব অইছে নি? অইছে ভাই, অইছে। কিরকম অইছে? লম্বা অইছে রে ভাই। লম্বা অইয়া পেশাব অইছে। হ্যাঁ। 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 গ্যাসর কোনো প্রবলেম আছে নি? না, গ্যাস নাই। গ্যাস নাই। গ্যাস নাই। এমনি বুকু বেদনা নি? হ্যাঁ, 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 হ্যাঁ। ঠিক আছে। হ্যাঁ। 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 ওষুধ দিয়ার লেখিয়া, হ্যাঁ? আর একটু হার্টরও প্রবলেম আছে, হ্যাঁ? ওটা একটু ইসিজি করতে লাগবো, বুঝছো? সব কমি যাইবো। ডাক্তারে কিতা কইছইন রে ভাই? কিতা কইবো, কিতা কইলা তাই, তাই তো কিচ্ছু অইছে না, কিচ্ছু অইছে না, কিচ্ছু অইছে না। হ্যাঁ? রোগ, রোগ কমিবো নি? ও ওষুধটা নাও। কমিবো, কমিবো। যেটা আমি লিখি লিখি দিছি, ফার্মেসিস্ট সব বুঝাইয়া কইয়া দিব, ওগুন সব টাইমে টাইমে খাওয়াইও, হ্যাঁ? আর কমি যাইবো, ভালা অইবো। ওষুধ কই পাইবো? আপনার নামটা কিতা? আমার নাম তরমুজ আলী। আর বাবার নাম কিতা? আমার বাবার নাম অইলো কাটল। খাটল নি? খাটল মিয়া। খাওয়ার খাটল নি? খাটল মিয়া, খাটল মিয়া। ও, খাটল মিয়া। হয়, হয়। ঠিক আছে, ঠিক আছে, কমবো। হয়, হয়। যাও। আস্তে আস্তে ধরিয়া লইয়া যাও, হ্যাঁ? যাইতাম কি নি ভাই? আর নামও বদলিবো নি? সালাম আলাইকুম। আলাইকুম সালাম। না, ভাই, ধর দে, ধর দে ভাই। হ্যাঁ। ধরিয়া লইয়া যাও। হ্যাঁ, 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 হ্যাঁ। যাও। আস্তে আস্তে। হ্যাঁ, হ্যাঁ, হ্যাঁ। আচ্ছা, ঠিক আছে, রাখি। কিতা খবর? ভালা আছইন নি? অয়, আছি। আচ্ছা, আচ্ছা, কিতা খবর? ও, খবর ভালা। ও, আমরার তরমুজ আলী চাচার বিচার এখান। আচ্ছা। ও, তা তোরা করি একটা। আচ্ছা। আমরা। কিতা অইছে? ও তো তাইন দাদা নাতিয়ে তারা সকালে করা বেটা। আচ্ছা, আচ্ছা, কোন সময় বিচার? ও তো কালকে সকালে। আচ্ছা, ঠিক আছে। জি। ও, আমরার তরমুজ আলী চাচা দুই দিন করি আইছইন আমার অনো, বুঝছো নি? আচ্ছা। ও, তানর বিচারটা লাগি তোমারে ডাকিছি, থুড়া তান অগুটা থুড়া দেখিয়া দেও। আচ্ছা, আচ্ছা। কিতা অইছে তার? কার লগে দরবার? ও, তান নাতি চিকন আলী, এটা তান লগে কিতা বিচারে করে। তোমার নাতি কে? কুনগু চিকন আলী? আমার নাতি ও চিকন আলী। ও, তার নাম চিকন আলী নি? জি ভাই। তো কুটিমুটি থাকতে দেখলাম, এখন দেখি বাক্কা বড় অই গেছে। ও দেখি, উবা যাইন, উবা। উবা যাইন। যে লম্বা অই গেছে। কিতা অইছে তার লগে তোমার বেজাল? কিতা অইছে বেজাল? কিতা করছে? বেজাল তো হে কিতা করতো, শরম পাইতো, এর লাগি তো কর না, শরম পাইবো, বুঝছো নি? আচ্ছা। আমারে কিতা করে, ঘরো ভাত দেয় না। এর মাঝে আমার বাটানো আছে গরু এগু, ইগু নিয়া খাওয়ায় না। এরপরে আমি লেট্রিনো গেলাম, লেট্রিনো গিয়াও হে আমার লগে দরবার করে, কয় আমি বিলে থুড়া বাটে বাটে লেট্রিনো যাই, বুড়া মানুষ যাইমু না নি বা কও চাই। এর বাদে আমি গেলাম গিয়া আমি মেম্বাররে ও কথা কইলাম, বিচার দেওয়াত গেছি, ঠিক আছে, হে দিকদারি দের আমারে, কিতা করতাম, যাইতাম তো। এর বাদে আমি আইয়া ঘরো হামাইছি, আমারে গুদাম বাদাম করে, ধাক্কাও মারি দিল, আমারে বারিন্দাত ফালাইও দিল। ও চিকন আলী, তার বাপ মরার বাদে আমি কত কষ্ট করি পালিছি রে ভাই, বুঝছো নি? আর এখন বড় কষ্ট দের আমারে, ওখানটা বিচার করি দেও। কিতা অইছে, চিকন আলী? কিতা অইছে? তোর দাদারে ধাক্কাইলে কেনে? আমি ধাক্কাইছি না বা, তাইন তো কইতরা আমি জ্বালা জ্বালা ধাক্কাইছি, আমি ধাক্কাইছি। আমি আছি বাড়িত, আমি তো তানে চাওয়া আছি, তার সব কিছু আমারও করা লাগে। তাইন কত জ্বালা, তাই আমার জ্বালা নাই, যন্ত্রণা দেয়, জ্বালা নাই, যন্ত্রণা। কত আমি জ্বালাবো কোথায়? এর মাঝে বাড়িতেও থাকইন না, ফার্স্ট টাইম। খালি আবা, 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 আবা করো। এর মাঝে অবশ্য তান বিয়া করবার সময় নেই, গাঁও গাঁও মানুষে কইয়া কইয়া তাইন এখন বিয়া করতা আর না। ওটার লগে আমি গুসা করি গরুরও বেশি নিছি। কুদারে বা ভাই বেইমানি করে। তাইন এই আমার লগে কুদাম বাদাম শুরু করছে, আমি আর কত দাম রাখবো, এর লগে আমি তার লগে থুড়া ধাক্কা ধাক্কি করি। আমি তো শুরু করছি না। জি। থুড়া দেখো চানো তো, থুড়া তোমারে কে কইলো, তাইন কইছইন বিয়া করতা? তো গাঁওর মানুষে কইতরা, রাত 12 অইছে, আমি বাড়ি গেছি, গিয়া আমি গাঁওর মানুষে আমার ডাকিয়া কইতরা, "বাস, চিকন আলী, তোর দাদা বলে বিয়া লাগি যার মানে, তোর দাদা বলে বিয়া করতা।" তে মানুষ বুড়া অইলে তো সবে ঢং তামশা করইন। হয়তো তোমার গাঁওর মানুষে ঢং তামশা করছে, এর লাগি তুমি তোমার দাদা বিয়া করতা, এটা হাছা অইলো। আমার ফুয়া বলে মানুষে কইতরা কইছে। মানুষে কইলে কিতা অইলো? বিশ্বাস করতো না। মানুষে কইলে করি হাছা নি, তুমি দেখছো নি তার লাগি কই না? এখন আমি দেখতাম না, তাইন আমার লাগি কইনা দেখতা, আমি দেখতাম। তুমি দেখছো নি, তাইন তোমার লাগি, তুমি তার লাগি কইনা দেখছো নি, তাইন বিয়া করতা, তান কইনা তুকাইলে তুমি তুকাইতা, তোমার তুকাইলে তাইন তুকাইতা। তুমি মানুষর মাত শুনিয়া তো তুমি তার লগে ইলা করার কথা না, তাইন তো তোমার দাদা না। ফিরিতরা মানুষর গেছে, মানুষে কইতরা আমারে। তান বয়স অইছে, তুমি তানে দেখতা না, তাইন তোমারে দেখতা। ওটার লাগি আমি গুসা গুসা করে তার লগে কিছু ইয়ে করছি, গরু গারু ওটা বেশি দিছি। এটা তো ঠিক না। তাইন যেন তোমারে দেখতা, এগু ঠিক না তো। তোমার মাতে বুঝা যায়, তাইন তোমারে দেখতা না, তুমি তানে দেখতা। বয়স্ক অইছইন তাইন, তান বয়সর লাঠি অইলে তুমি এখন। তুমি অইলে তান নাতি। হ্যাঁ? গরু বাবা। ও মেম্বার সাব, মাতইন না কেনে? গরু বেশি দিছে তো, তাইন বিয়া করতে পারছে না, গরু বেশি। আর তুমি গরু তাইন অত কষ্ট করিয়া গরু উপরে পালিছইন, তুমি তান গরু কেনে বেচলায়? গরু তান নি, গরু তো আমার। কার গরু? আমি ফুই পালি কথা কই, তাইন তো কোনোদিন গিয়া গরু লেবো। গরুর মালিক কে? গরুর মালিক আমি, আমার বাপে দিয়া গেছে। তোমার বাপে দিয়া গেছে, বাপর মালিক কে? বাপর মালিক তো তাইন। তাইন না নি? ও। তে তুমি কিলা মালিক অই গেলা? বাপর ফুয়া তুমি। তোমার মালিক অইলা তাইন, তোমার বাপ বাদে তাইন মালিক, বাপ নাই, এখন তোমার দাদা মালিক, তুমি কিলা মালিক অই গেলা? হ্যাঁ? আচ্ছা, ডাক্তার সাহেব, থুড়া হুনো আমার মাত। মাতইন, আপনে মাতইন। এখন কিতা, আমি একটা কথা কইতাম চাইরাম, আমার মাতগু থুড়া হুনো। এখন তারা, আচ্ছা, যা অইবার অই গেছে, এখন দাদা কিলা, নাতিয়ে কিলা দাদারে খেয়াল রাখে, অউ জিনিসটা থুড়া, তুমি থুড়া অগুতা তারারে দাদা নাতিরে দি থুড়া অগুতা মিলাইয়া দেইচ্ছা। তুমি তান গেছে মাফ চাও, ইলা ভুল তুমি আর জীবনে করতা না। আর অন্য আমার সবর সামনে গরু বেচারে ভাই জুয়া খেলাইলাইছে, আচ্ছা, বুঝছো নি? তোমার গরু এখন নাতিয়ে নিয়া বল করি বেচিলাইছে, করবা কিতা, বেচিলাইছে, ইগু তো আর ফিরিতো না। ইগু তো আর ফিরিতো না। এখন নাতিয়ে তোমারে কিলা চাইতো না চাইতো আমরা দেখিয়া দিমু। নাতিয়ে যদি তোমারে না চায়, আমরার গেছে আইয়া বিচার দিবা, তারে সমাজ থাকি বার করমু। এই গাঁওত থাকতো পারতো না। এখন তোমারে নাতিয়ে চাইতে লাগবো। আটিতে বইতে তুমি যতদিন পর্যন্ত তাইন বাঁচিবা, অতদিন পর্যন্ত তুমি তানে চাইতে লাগবো, এটা তোমার দায়িত্ব। ঠিক আছে। এখন আর তুমি যদি তানে চাও না, তাইন যদি আমরার গেছে আর বিচার দেইন, তে তুমি সমাজর অইতে পারতা না, তোমারে সমাজ থাকি বার করি দিমু। তুমি তান গেছে মাফ চাও, ইলা ভুল আর কোনোদিন করতায় না। না, আমি আর করতাম না। মাফ চাও তান গেছে। এখন তুমি তোমার দাদার পাও ধরো, আর তুমি থুড়া তোমার নাতিরে থুড়া আতাইয়া দিলাও। দাদা, তুমি আমারে মাফ করে দাও, আচ্ছা রে ভাই, আচ্ছা, তুই ইটা করিস না কোনোদিন। তোর বাপ মরার বাদে বড় কষ্ট করি তোরে পালিছি, বুঝছস নি? আমারে তুই ইটা করিস না কোনোদিন। আমি আর করতাম না তোমার লগে এটা। আল্লাহ, আল্লাহ, তুই আয়া দেখবা রে ভাই, বুঝছস নি? আমারে বড় কষ্ট লাগে, টুন আমার নাতি, পয়লা গুরু আর নাতি।